พี่น้อง ข้อยละอ่อนซ้อนศิลปินอีสานบ้านเฮา เขาพากันอนุรักษ์รักษาวัฒนธรรมอีพ่ออีแม่ไว้ดีฮ้าย เพิ่นพากันไปงานบุญพระธาตุพนมพี่น้อง ซึ่งจัดประจำทุกปีตั้งแต่มื้อขึ้น 8 ค่ำเดือน 3 จนฮอดมื้อแฮม 1 ค่ำเดือน 3 9 มื้อ 9 คืน ปีนี้ตรงกับวันที่ 5 กุมภาพันธ์ ถึงวันที่ 13 กุมภาพันธ์ ศิลปินที่ไปร่วมนั่นเด้อ ก็มีหมอลำไอดอลคนที่ 1 ออฟ สุรพล พี่น้อง ออฟ สุรพลนี่เป็นเจ้าพ่อเพลงสักการะเด้ หน้าตาดีดี รูปหล่อหล่อ เสียงดีดี ลาวว่าลาวดีใจหลาย ปีละเทื่อ ปีละหน ได้มางานสักการะพระธาตุพนมนี่นะ เพราะว่าลาวภูมิใจ เพราะว่าลาวน่ะแจ้งเกิดกับผลงานเพลงสักการะพระธาตุพนมนี่เด้ เฮ็ดให้ลาวเป็นเจ้าพ่อเพลงสักการะเนี่ย พระธาตุพนมเนี่ย จากนั้นก็มีคนจ้างให้ลาวเฮ็ดเพลงสักการะพญานาคแน่ พญาศรีสุทโธแน่ สักการะท้าวเวสสุวรรณแน่ สักการะสิ่งศักดิ์สิทธิ์หลายหม่องหลายอย่าง เพราะว่าลาวเป็นเจ้าพ่อเพลงสักการะ เริ่มแจ้งเกิดจากการสักการะพระธาตุพนมพี่น้องเอ๋ย ลาวก็เลยมางานมื้อนี้ อุ้ย เสียงดี เสียงดีคักแท้ปู่เอ๋ย อ่อนซ้อน หมอลำเน็ตไอดอล หมอลำไอดอลคนที่ 1 ออฟ สุรพล พี่น้องเอ๋ย หมอลำไอดอลคนที่ 2 ก็ไป ชิด สนุพงษ์ ตาโต อายุ 17 ปีหนึ่งเด้ ตาโตนี่เนี่ย เรียนอยู่โรงเรียนศรีกนวลวิทยา แต่ว่าเป็นลูกหลานธาตุพนม เป็นลูกหลานพระธาตุ บัดนี้ดีใจหลาย ได้มาหาปู่หาย่า แล้วก็มาร่วมงานสักการะพระธาตุพร้อม พะนะว่านั่นน่ะ รูปหล่อเสียงดี พี่น้องเอ๋ย ตาโต ชิด สนุพงษ์ บัดนี้เพิ่นก็ฟ้อนกันม่วนซื่นเต็งองค์ทรงเครื่อง แบบผู้ดีอีสาน ใส่โจงกระเบน ใส่เสื้อคอราชปะแตนนั่นแหม อุ้ย จะแม่นป่วยรวยไปหลายคนอีสานบ้านเฮา รูปทางดังคมเนาะ ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานดอกจิก ขาวปานลูกจิก แต่ละคนน่ะ โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ร้องเพลงตั้งขบวนนำกัน โอ้ย แต่ละขบวนนี่มีแต่ระดับเด้อ บ่แม่นว่าผู้ใดอยากไปร่วมขบวนก็ได้เด้ เขาเจ้าเรียงแถวกันเรียบร้อยแล้ว นางฟ้อนนางรำจากมหาวิทยาลัยขอนแก่น จากมหาวิทยาลัยสารคาม จากมหาวิทยาลัยนครพนม ขบวนของมิสแกรนด์ ขบวนของจาก สปป.ลาว หลวงพระบาง เวียงจันทน์ ขบวนนางฟ้อนนางรำจากหนองคาย นางฟ้อนนางรำจากโรงเรียนธาตุพนม โอ้ย หลายขบวน เขาเจ้าเรียงแถวล็อกกันไว้เรียบร้อย บ่แม่นว่าผู้ใดสิไปอยู่หม่องใดก็ได้เด้อ นี่นอกจากหมอลำไอดอล ออฟ สุรพล หมอลำไอดอล ตาโต ชิด สนุพงษ์แล้ว ผู้ไปร่วมงานอีกก็มีเต๋า ภูศิลป์ เต๋า ภูศิลป์นี่ไปร่วมกันกับบิว จิตรยา พี่น้อง เต๋า ภูศิลป์ ศิลปินจากค่ายแกรมมี่ดัง ก็รูปหล่อนี่ก็ได้พี่น้อง แล้วก็บิว จิตรยานี่ อยู่ประถมบันเทิงศิลป์ แต่ว่าลาวเป็นศิลปินเดี่ยวกับชื่อเสียงโด่งดังกับผลงานเพลงฮอยกอดผู้ยอดรวย สายลมตนผู้ดังตาม กำผู้ขามเกตอ้ายเนานัง เสียงหับฟ้าสร้างเป็นสีเงินเยอะ เงินเยอะผู้เงินเยอะ เงินเยอะ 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 โอ้ย สมองข้อยบ่ดี ข้อยเฒ่าแล้ว ข้อยหลงหน้าหลงหลัง ม่วนซื่น ผลงานการเขียนกลอนของอาจารย์บิ๊ก ภูมิลินทร์ บิ๊ก ภูมิลินทร์ก็ไปนี่นะ เพราะว่าเต๋า ภูศิลป์กับบิว จิตรยา เขาเจ้าร้องมีซิงเกิลร่วมกันเด้ เพิ่งออกซิงเกิลเพลงนี้ไป 3 สัปดาห์กับผลงานเพลงตังหวายหมายฮัก 3 สัปดาห์ได้เกือบ 4 ล้านวิวแล้ว เพลงนี้ก็เขียนโดยอาจารย์บิ๊ก ภูมิลินทร์นี่ล่ะ ไปนำกันพี่น้องเอ๋ย เพิ่นก็เลยไปรำถวายเสียง ตังหวายหมายฮัก เสียงดีดี ซุมเจ้าเข้าไปเบิ่งเด้อ เกือบ 4 ล้านวิวแล้ว เต๋า ภูศิลป์ ร้องคู่กันกับบิว จิตรฉรีญา ฟ้อนก็งามงาม นางฟ้อนนางรำไปพร้อมพี่น้อง เอาละอ่อนซ้อนหาย ก็ยังว่า โอ้ย ปีหน้าข้อยอยากไปไหว้พระธาตุพนม ข้อยอยากไปเห็นนักร้อง ข้อยอยากไปเห็นขบวนฟ้อนงามๆ ปีหน้าเอิ้นข้อยแน่ ข้อยไปนำแน่ ข้อยสิไปถ่ายคลิป ละอ่อนซ้อนศิลปินอีสานบ้านเฮา สืบฮอยตาว่าฮอยปู่ไว้เด้อ อย่าให้ถิ่มตายมาลายสูญ วัฒนธรรมประเพณีอีสานบ้านเฮา งานนมัสการพระธาตุพนม บุญเดือน 3 พี่น้องเอ๋ย ฮีตอย่าให้หมอง คองอย่าให้เศร้า เสาสิมมาอย่าให้เก่า ฮีตแต่กก ฮ้องคองแต่เข้า แต่ผู้เฒ่าเพิ่นว่ามา รักษาไว้ให้สืบไว้จนฮอดเส้นลูกเส้นหลาน เน็ตไอดอลก็มา เขาเอิ้นว่าหยังก็ อินฟลูเอนเซอร์ อินฟลู ว่าอินฟลูซะ แตงโมแซ่บเวอร์ก็มา พี่น้องเอ๋ย นี่ล่ะ ชื่นชมศิลปินอีสานบ้านเฮา เพิ่นซอยอนุรักษ์รักษามูลมันมรดกอีพ่ออีแม่เฮาไว้เนาะ ทางสืบ ทางวัฒนธรรมเฮาไว้ จากเสียงอึ่งรายงาน สวัสดีครับ สวัสดีครับ